ฮ้อนอวมอารมณ์ขุ่นข้อง ต้อนฮับวันใหม่นี้น้อง ของได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกมัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญต่อไป ไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนอใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่า เปื้อได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนป๋าอยู่ในนาตี้น่านน้ำ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋ หมู่เฮาสุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วน้อง ยกมือ 10 นิ้ว กราบนบนอบน้อมนมัสการ พระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอน้อมไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรเจ้าจุ๊ต๋นจุ๊องค์ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพเป๋นต้นเป๋นประธาน ขอเจริญสุขเจริญพร สวัสดียามเจ๊ากับบรรดาป้อออกแม่ออกศรัทธานาบุญตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง เจ๊าวันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเชียงใหม่ วัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ วัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ วัดพระนอนปากเกร็ดที ตำบลยางเนิ้ง อำเภอสารภี จังหวัดเจียงใหม่ วัดหัวริน ตำบลต้งสะโตก อำเภอสันป่าตอง จังหวัดเจียงใหม่ ตลอดจ๋นเครือข่ายกัลยาณธรรมทุกคลื่นความถี่ วิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว จุวัดจุวา จุบ้านจุจอง พร้อมนี้เจริญพรญาติโยมต้านสาธุชนตังหลาย ตี้ได้ติดต๋ามสดับสดังกั๋นอยู่ตางอินเทอร์เน็ตทั่วโลก และตางเคเบิลทีวี ตลอดจ๋นตี้ได้เปิดวิทยุฮับฟังกั๋นบ้าน รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำใต้ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ ได้นำรายก๋านสารธรรมกำสอนแบบฉบับปื๊นบ้านล้านนาเมืองเหนือเฮา ในจื้อรายก๋านมรดกธรรมกำเมือง ปบมาปะกับต้านตังหลายเป๋นประจ๋ำกู้เจ๊า เฮาปะกั๋นในเจ๊าวันนี้ และในวันนี้ก็เป๋นวันพระวันศีล ประจ๋ำกู้วันพระวันศีล ก่อนตี้เฮาจะได้สดับรับฟังพระธรรมเตสนานั้น ก็จะได้ไหว้พระ สมาทานศีล เพื่อนำไปเป๋นข้อวัตรปฏิบัติในก๋านเบื้องต้นต่อไป โอกาสนี้เจียเจิญเจริญพรทุกท่านได้พร้อมกั๋นไหว้พระเน่อ และต่อจากนั้นก็จะได้สมาทานศีล อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาคณมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะรัตถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรมเป๋นตี้เรียบร้อย ต๋อนนี้ไปเจิญทุกท่านได้กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด น้อมนำเอาหลักศีลหลักธรรม คือศีลห้า อันเป๋นข้อวัตรปฏิบัติเบื้องต้นแห่งพุทธศาสนิกชน เปื้อน้อมนำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเฮา ตั้งจิตตั้งใจ๋สมาตานฮับเอาศีลห้าเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย วันนี้วันพระวันศีล เฮาได้ไหว้พระนบธรรม ได้น้อมนำเอาหลักศีลหลักธรรมเป๋นข้อวัตรปฏิบัติ เปื้อความอยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ของสังคมไทย ของสถาบันครอบครัว และก็ระดับหมู่บ้าน ระดับตำบล ระดับประเทศชาติ ถ้าอยู่ด้วยกั๋นแบบสังคมจาวพุทธ มีศีล มีธรรม บ่เบียดเบียน บ่รบราฆ่าฟัน บ่ดีฆ่าใผ บ่อิจฉาต๋าฮ้อนใผ ใจ๊หลักศีลหลักธรรมเป๋นเครื่องยึดเหนี่ยวในก๋านประพฤติปฏิบัติ ก็จะทำหื้อเฮาตังหลายได้อยู่เย็นเป๋นสุข สังคมเฮาจะมีความสงบสุขร่มเย็น จ้วยกั๋นผ่อจ้วยกั๋นกอย อย่างตี้เปิ้นว่า เจ้นป้ออุ๊ยแม่หม่อนเปิ้นว่า อยู่ตี้หลายต๋ายตี้ม่วน จะไปฝั่งด่วนเมาลม มันจะขี่ขมเมื่อซ้อย น้ำต๋าจะย้อยเมื่อปลายลูน อยู่ตี้ไหนก็จ้วยกั๋นไป จะไปละบ้านเก่าบ้านเดิม จ้วยกั๋นกึ๊ดหาตางตี้จะทำหื้อบ้านเมืองคืนสู่สภาพปกติดีกว่า ต่างคนก็ต่างอู้จ๋ากั๋นไปอย่างเงี้ย เหตุก๋ารณ์บ้านเมืองต่างๆ ก็กั๋วจะเกิดขึ้นในสิ่งตี้มันบ่ดีบ่งาม เพราะผู้ปกครองเจ้าบ้านเจ้าเมืองเหินห่างจากศีลจากธรรม ประพฤติปฏิบัตินอกฮีตนอกฮอยเก่าฮอยเดิมไป เจ๊เจิญเจริญพร ญาติโยมต้านสาธุชนตังหลาย ตั้งอกตั้งใจ๋ สดับตรับฟังพระธรรมเตสนาปื๊นเมืองเหนือ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิทัง ทุกขัง อะ ริยสัจจัง จาติปิ ทุกขา มรณัมปิ โภคันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันตั้งหน้าอยู่ดาฟัง พุทธวจนัง จุ่งตั้งใจ๋ฟังกำสอนหื้อแจ้ง เปื้อหื้อเป๋นตี้สอนใจ๋ จุ่งตาโสตาในยาวิธีสอดส่อง อย่าได้เนาหนองก๋านงาน หื้อเหมือนดั่งหาอาหารมาใส่หื้อไว้ในใจ๋ตั๋วเก่า อันอาหารตางก๋านนั้นเล่าก็ได้ หื้อตั้งอยู่ในศีลห้า ศีลแปดประก๋าน บริจาคตานไปอย่าขาดก็จักได้ ป๊นจากบ่วงบาตรแห่งพญามาร อันว่าตุ๊กข์ในสงสารหาประมาณอันนับบ่ได้ ตุ๊กข์เลี้ยงคอเลี้ยงไส้จุวันยาม ตุ๊กข์โตยต๋ามสร้างก่อมาเลี้ยงหล่อรูปกาย มาเตียมตันขันธ์ตังห้า บ่ฮู้เป่งหน้ากากาย ลางเตื้อก็มาตุ๊กข์ใจ๋ด้วยเมียและลูกเต้า สุขตุ๊กข์เล่าอยู่ตวยกั๋น สมบัติบ่ตันบ่เต้าบ่ตันวิดขาด ซ้ำมาทะลงพยาธิเบียนตน ตุ๊กข์เมาวนกับโดยลูกหลานต้าน ลูกหลานต้านเต้า บ่อยู่ต๋ามแบบเบาตี้สั่งสอนมา เป๋นคนอันตะปะลาเก่งกา จ้างมาขายนาปี้น้องหมู่วงศา ลางเตื้อก็เป๋นตุ๊กขาบาปกรรม มาจ่องเวรหนาวหนองเกาะกุม ฝูงจาวจุมปี้น้อง บ่ตัดลงป้องเติงหา ก็ย้อนสัมปัตตาของนานา อันตกมาจากป้อและแม่ มาตี๋แผ่แบ่งปันกั๋น ลางคนก็มาหันแต่ได้ ลางคนก็จั้งใจ๊สืบไปนาน มันเป๋นของสาธารณะกับโลก บ่ควรเอามาเป๋นเครื่องเศร้าโศกผูกเวรกรรม เสียเงินเสียคำมันตำก็หิหาได้ เสียน้ำอกน้ำใจ๋มันหาบ่ได้ง่ายคืนมา เป๋นตุ๊กขเวทนาปูนดี โศกาโศกเศร้า เลี้ยงลูกเต้าแล้วบ่มีบ่เป๋นกุณ ใจ๋ทารุณกระหยาบ บ่อยู่ต๋ามสุภาพแห่งความดี มาเป๋นกาลีว่ายากสอนยาก บอกเถิงป้อแม่ทะลงลำบาก ได้หล่อเลี้ยงหากมานาน ตั้งแต่ปาต๊องมารถนอมกล่อมเกลี้ยง ได้หล่อเลี้ยงปั้นกิ๋นอาบ ได้หล่อเลี้ยงปันกิ๋นนม ป้อแม่ได้เจยจม เมื่อมีลูกน้อยใจ๋จ่องหอยเกาะบ้าน ตุ๊กข์เต้าร้อยเต้าปัน แม่อดสาอยากกลั้น อันนี้ก็นับว่าเป๋นวิบากกรรมเวรต๋ามกฎเกณฑ์ ในโลกคือก็คือตุ๊กข์โศกในสงสาร ตุ๊กข์เมื่อประมาณ ตุ๊กข์เมื่อก๋านมาเกิด ตุ๊กข์อันแสนล้ำเลิศ เมื่อเลี้ยงลูกน้อยบ่ฮู้กำคน ปอจักดาทะลงต๋นบ่ได้ เมื่อยามลูกเจ็บไข้ เจ็บป่วยไข้พยาธิเบียนขวี บ่ได้หลับนอนดี เป๋นห่วงอาลัย กั๋วมัดเม็นไตและไห้ต๋อม แม่ก็ถนอมบ่ขาด บ่ได้เว้นจากเสียสักวันยามแลนา เป๋นตุ๊กข์ได้ปากจ๋า เมื่อลูกใหญ่อายุใฝ่เปิงเปล่า พงเป๋นสาวขึ้นหนุ่ม อยู่ในวัยจุปูนแย้ง หวังจักได้กิ๋นแฮง เมื่อใหญ่ป้อยบ่สมดังกำใฝ่ผาถนา ก็ซ้ำมาเป๋นผียักษ์มารมาค้ำเข้า ดี ก็เป๋นเหตุหื้อเปิ้นนายินละอาย มีลูกจายบ่ได้เปิ้งบ่ได้ปิง มีลูกญิงก็มาเหลือสอนเหลือสั่ง ซ้ำเป๋นตุ๊กข์ถังมาล้อม มีตุ๊กข์มาต๋อมเมื่อเฒ่า หวังเปิ้งลูกเต้าเด็กขา ก็ซ้ำมาได้กิ๋นข้าวกับน้ำต๋า เป๋นตุ๊กข์แน่นหนามาเต็งหนีบ ก็คาบเก๊นจีบจุวันยาม มาไล่ติดต๋ามตวยไต่ มาไล่หื้อเฒ่า มาไล่เข้าหื้อต๋าย เป๋นตุ๊กข์ด้วยก๊าขาย บางเตื้อกำไรบ่ดี ปูดขาด ลางเตื้อก็ถูกลู่ญาติ จ๋นฮ้ายอาจยิงเอา ถูกหย่องเบากลางคืนค่อนแจ้ง เปื้อนมาแกล้งหื้อเสียเข้าของ คนลิปองลวงล่าย เอาของไปขายแล้ว บ่ปิ๊กปอกแตนตื่น ลางเตื้อมายืมของไปใจ๊ คนถอยไล่ซ้ำเอาไปกิ๋น เป๋นตุ๊กข์มาเป๋นตุ๊กข์เมาวินบั่นบา ตุ๊กข์เป๋นขี้ข้าก็ย้อนตัณหานี้แลนา สังสาโร อันว่าสงสารเลย มันบ่เกยเป๋นแก่นแก้ว บ่หื้อแล้วดั่งใจ๋จง ควรดีปงใจ๋ตอด เอาตั๋วเข้าจุจอดนิพพานเต๊อะนา ลางคนมีผญาตัน มีปัญญาอันใบ้บอด เขาว่าความสุขยอดคือเมืองคน ก็ปาเอาตั๋วจมอยู่ในกิเลส บ่ได้สังเกตเถิงปาปกรรม มาตกตะลำต่ำจ๊า เป๋นขี้ข้าแห่งความม่วนงัน เมาอยู่กับก๋านพนันขันต่อ จ๋นไก่ล่อกัดปา กิ๋นเงินทะลาเต้าใดก็ได้ตังค์ เอาตังค์พายไม้พายตองต่อ เล่นต่อลองไฮโลบะแก้วมากิ๋น กิ๋นแอ่วแอ่วบ่ฮู้คืนวัน ย้อนว่าหันแต่ม่วนงันจุเจาะจุจอบ บ่ได้กึ๊ดฮอดลูกเต้าผัวเมียต๋น เอาใจ๋มาวน ตั๋วเก่าฮ้อนฮ้ายเล่า เถิงบ้านแดนจอง ทรัพย์สิ่งของและเงินทอง ก็บ่ได้ป๋องเหลือไว้ เอาจ๋ำนำ ฝากไว้ก็สมากลายเป๋นดอกไม้ดอกเบี้ยบานงาม เขาก็เจ้าของตี้ต๋ามตวยไต่ จัดอันไล่ดอกไม้บานถมทอง ก็กองเต๋มเก๊าไล่หื้อเจ้ามานี้ สั่งมาตุ๊กข์ขีเหลือขนาด เป๋นตุ๊กข์ด้วยหนี้เปาะปอก อันนี้เป๋นตุ๊กข์ในคอกสงสาร บ่ควรหื้อปบปานปะใส่ จุ่งหลีกได้แสนว่า นัยยะนึ่งนาแถมเล่า ตุ๊กข์ไม่เอาก็กุม ก็ย้อนเจ้าจุมพา ก็ย้อนหมู่เจ้าจุมพากว่า เล่นลาควรเก๊ากิ๋นสุรายาเมา ตังฝิ่นกิ๋นตังเฮโรอีน ถอนยากยินไปแล้วหาก บ่เป๋นคนไปนานค่ำ สังขารตั๋วเก่าเผาไหม้เอารวยแรง หื้อดะหื้อดับแห่งวิปลาส เพราะเข้าอำนาจแห่งอวิชชา หะมันหันหันมะกาตางผิดเป๋นจอบ บ่ประกอบก๋านงาน แอ่วลักผ่านเยาะหย่อง เกาะน้าวนองกิ๋นแฮง มาเป๋นตี้ระแวงจาวบ้าน อันนี้เป๋นตุ๊กข์ทวนดีกั๋ว ก็เปื้อถล่ำตั๋ว เข้าสู่กรรมวิบาก ย้อนหมู่มากลากไป อุปมาดังตกแดนไก๋ดาวขอก ควรรีบปาตั๋วออกผะเน เพราะมีคอกเป๋นตี้หวัง ถูกกุมขังกามัดแขะมัด มัดแข้งก็เพราะวิบากแสงอารมณ์ จะขอถอนโดยยาก มันก็ว่าตางนี้หากสุขใจ๋ จักอุปมาไปก็เหมือนตั๋วหนอนใส่บ่อนขี้ ว่าตั๊ดตี้นี้เป๋นสวรรค์ เป๋นตี้สุขสันต์แห่งมันดี ตี้แต๊ตกอเวจี อุปาจิตวา นิรุชฌันติ บ่เหลือแต่เงา ดับมอดเตสังขารก็ตอดปัทวี เตสัง วุปัสสโม สุโข ความสุขเตี้ยงแต๊ดีหลี คือพระนิพพานดีเวียงแก้ว ดับเสี้ยงแล้วบ่เศษสะหลอ สังขารนี้นาหนอ แก่นไทยบ่หื้อได้ บ่หื้อแล้วดังกำปรารถนา ผู้มีผญาควรพิจารณาไปถี่ๆ ก็จักหันตี้สภาวะธรรม หันตั๋วกรรมและกิเลส หมั่นสังเกตโดยภาวนา เอากรรมฐานมาเป๋นตี้จั้ง เป๋นตี้จะเป๋นตี้ตั้ง เป๋นตี้จั้งของอารมณ์ดวงนึ่งดวงใด จักเป๋นตี้ระงับจิตใจ๋ หื้อสะอาดเป๋นเบื้องต้นบาทแห่งวิปัสสนา เถิงมรรคาเตียวมารอดสุขชั้นยอดคือนิพพาน ดับสังขารเสี้ยงเขต เป๋นสมุจเฉทประหาร ขันธสันดานผ่องแผ้ว เถิงสุขแล้วตังมวล บ่สงสัยแต๊แลนา สุจนาเลย จุ่งปากั๋นจ๋ำหื้อแจ้ง ต๋ามดังพระได้แสดงไขจา หื้อแสวงหาตางตุ๊กข์ ตางสุขใจ๋ใจ๋ เพราะมัจจุราชบ่เว้นไว้แก่คนใด บ่ว่าลูกเต้าหลานใผ มันจักเอาไปเลี้ยงเกลี้ยง เมื่อกรรมหมดเสี้ยงแห่งใผมัน อย่าเป๋นคนตันปัญญาบอด หื้อได้กึ๊ดสอดเถิงตั๋วต๋น ว่าเกิดเป๋นคนมันแสนยาก คนใบ้ไร้ผญาหากมีหลาย คนมีปัญญาผายฮู้รอด มีศีลธรรมจอดมั่นบางเบา คนเฮาสมัยนี้จั้งหลบลี้มัวเมา กับโดยเผากามตัณหา ตกเป๋นข้าหูต๋า กับของมาใหม่ใหม่ ซื้อมาย้องมาใส่เหลือหลาย ตกแต่งก๋ายคราบเน่า มีตังของเก่าและใหม่ปันกั๋น มีตังของเก่าและใหม่ปนกั๋น กั๋นฮิหาเงินคำบ่ตัน ก็รีบผันหาตางออก กั๋นบ่ได้ตางจุหลอก ก็เอาตางลวงของปะตังปวง ในโลกไตมีบ่ได้นักหนา มีหน้าต๋าผิดแผก ซื้อใจ๋แลกต๋ามใจ๋ ผ้านุ่งครัวใบหลายหากล้อม มีพร่ำพร้อมหลายสี กาละสมัยนี้นา กั๋นว่าไปต๋ามมีใจ๋ ต๋ามมี ควรเฮาปากั๋นหนีจากศาสนาพระเจ้า บ่ไต่เข้าสู่อาราม บ่ติดต๋ามคนโบราณก่อนเก่า อันป้อแม่แก่เฒ่าสืบสายมา ลางคนไปวัดป่าบ่จ้าง บ่ฮู้ว่าจักไปนั่งสันใด ก็ย้อนเครื่องนุ่งสมัย ปาหื้อนั่งบ่ได้ ลวดขาบไวบ่เป๋น เพราะขาเอ็น ขาแอวเอ็นมันเคร่ง จีบกาบเก๋ณฑ์เปื้อเครื่องยองครัวใบ ว่าต๋ามสมัยแจ้งบ่ใจ้ไขจา มันมีมาอย่างนี้ จุ่งได้ ยิ่งได้จี้หื้อฟัง จุ่งปากั๋นระวังกิเลสปัญหา มันถ่อมท่าอาภรณ์ ตุ๊กข์ถั่งทอนบ่เหือด จั้งปาหื้อฮ้อนเดือด ตั๋วต๋นเกิดมาเป๋นคน ล้างจ้าดเพราะ ล้างจ้าดควรขัดสีหื้อสะอาดโดยศีลธรรม อย่าเอากิเลสมานำตั๋วเก่า จักเป๋นข้าแห่งอารมณ์ แห่งอารมณ์ใจ๋เมาหม่นโดยกิเลส จักเป๋นเหตุหื้อข้องข่ายในสงสารสาคร ลางคนหัวปอคอนปอเตียวสัดสั่นโซเซ ใจ๋ยังบ่เหปิ๊กปอก ยังจ๋มอยู่ในคอกสงสาร ก๋านจ๋ำศีลกิ๋นตานไหว้พระเจ้า ทุกค่ำเจ๊าบ่ทำหา เปิ้นจวนไปวัดวาศาสนา เปื้อไหว้สาฟังธรรมพระเจ้า ก็ยังว่าบ่ตุนเต้าโดยโภคา แล้วก็มาเยียะมายากล่าวอ้าง จิ่งกล่าววางอนาถา แอ่วไปมาจ๋นไก๋ เอาตังบ่อนไพ่ไฮโล ตังถั่วโปบะแก้ว จะเดินอู้แอ่วเลิงงาน กิ๋นสุราบานตังเขานี้แล เรียกว่าเฒ่าแก่ได้ บ่ฮู้จักละอายหลานและลูก หื้อเปิ้นดูถูกดูแควน แม่นว่าหื้อเอาแก้วตังสามเฮานี้ไว้ ก็จักประเสริฐมากหลวงหลาย ต๋ามดังนิยายสอนไว้ว่ายังมี จายสองคนเตียวดงโหนก๋างป่าดงรี อันมีเสือหมีละล่าไปมา ส่วนจายสองขานั้นนา คนนึ่งถือผีวิสาท แถมคนนึ่งนั้นนา มีปัญญายอดยิ่ง ได้ถือเอาแก้วมิ่งสามประก๋าน เมื่อกาละเตียวตางไปนั้น ก็เป๋นกาละเวลาอันค่ำมืด ต่างคนก็ต่างเซาะหาตี้นอนแห่งต๋น ส่วนคนผู้ถือผีวิสาทก็เตียวไปหาต้นไม้ใหญ่ต๋ามมักใฝ่แห่งต๋น แล้วก็เวโวโหนขาบไหว้ขอหื้อผีอยู่ต้นไม้ฮักษา ส่วนคนตี้นับถือศาสนาก็ไปหายังตี้นอนอันบ่ไกลกั๋น แสวงหาใบไม้มาปูลาด เมื่อจักนอน ก็นมัสก๋านขาบไหว้ กึ๊ดเถิงคุณพระไตรสามประก๋านว่า อิติปิโส ภะคะวา ต๋ามคบมาต๋ามคบนบน้อม สวากขาโต สุปฏิปันโน พร้อมจุประก๋าน ตกก๋างคืนมาฮอด อันว่าหมู่เสือหมีฝูงหมูป่า ก็แอ่วล่าแสวงหากิ๋นผลจาอาหาร ก็ไปปบปานใส่คนถือผี อันนอนอยู่ตี้เก๊าไม้ใหญ่ ผีอาศัยอยู่ตี้นั้น หันเสือจักมาคาบกั๋น ผีตั๋วนั้นก็อื้อคราง ผีตั๋วนั้นก็อื้อครางว่า อย่าเอาไป เข้ามาอาศัย ฝากตั๋วไว้กับข้า เสือก็คลาดแคล้วหนีไป ซ้ำมาปบใส่คนถือรัตนะไตรสามสิ่ง เสือก็กึ๊ดว่าจักกิ๋นเป๋นอาหารล้ำยิ่ง เสือก็เข้าไปใก้ ก็บังเกิดความสงสาร ลวดยั้งอยู่หั้น ใจ๋ฮ้อนวะวูตังตั๋ว มีใจ๋กลัวล้ำยิ่ง ก็กลับหลังวิ่งเววน ไป ไปหาคนตี้ถือผีแถมเล่า ผีก็ว่าดังเก่าเหมือนหลัง เสือก็เป๊ปังหนีบ่ไก๋ จิ่งปิ๊กไว้ไปสู่หายังคนตี้ถือรัตนตรัยแถมเล่า เสือเฒ่าก็มีความสงสาร จ๋นปอเดิกมานั้น ก็ยาจิ่งซ้ำไปหายังต้นลูกข่าต้นไม้ผีอยู่ปะผี ยังต้นลูกข่าต้นไม้ผีอยู่ ก็ไปยุกยู้ยุกยู้ยังจายผู้นอนบ่อาบอนฮ้อนรีบ ผีมันก็งีบหลับไป เสือก็ได้กั๋นกาบเอาจายผู้นั้น เอาจายผู้ถือผีวิสาทไปกิ๋นเสียตี้บนดอยลูกใหญ่ ผีนั้นตื่นขึ้นมาก็เลยไล่บ่ตันเสือ เสือก็ลวดกิ๋นอิ่มใส ก็เพราะจายนั้นบ่นับถือแก้วตังสามไว้ ก็ลวดต๋ายไป ส่วนจายผู้ถือรัตนตรัยนั้นก็หลับอยู่ขนคะคูสบายต๋น ก็เพราะกุศลแก้วเจ้าตังสามสิ่ง จีวิตจิ่งสบาย เหตุนั้นเฮาตังหลายอย่าได้ประมาท หื้อปากั๋นเจื้อปุทธโอวาท อย่าถือผีวิสาทจักเสียตี้แห่งเฮาปางเป่า ต๋ามดังนิยายเล่าสอนมา จุ่งปากั๋นนับถือแก้วตังสามตี้นี้อันเป๋นดีนักหนา หื้อได้เจื้อมั่นในศาสนา มีศรัทธามั่นแก่น มีปัญญาแล่นในธรรม เจื้อกำแล้วเป๋นใหญ่ บ่มักใฝ่ในผี ปฏิบัติต๋ามวิธีกำสอนแห่งผู้ถ่อนพระพุทธเจ้า โอวาทนั้นเล่ามีสามประก๋าน กล่าวแต่บทประธานตั๋วใหญ่ อันได้แก่ สัพพะปาปัสสะอะกะระณัง กุสะละสูปะสัมปะตา สะจิตตะปะริโยทะปะนัง เอตังพุทธานะสาสะนัง ดังนี้ บ่หื้อกระตำบาป หื้อกระตำบุญ หื้อฮักษาจิตต๋นหื้อสะอาด สาม อันนี้เป๋นโอวาทกำสอนพระพุทธเจ้า บทเก๊าว่าบ่หื้อกระตำบาป คือบ่หื้อกระตำความชั่วตังหลาย อันเป๋นก๋านกระตำฮ้ายแก่ตั๋วเก่า จักเป๋นตุ๊กข์เล่านานา มันหากเกิดโดยก๋ายวาจ๋าใจ๋หยาบ ผู้กระตำบาปก็นับว่าหาบของหนัก ต๋ามคาถาบทบาทสองว่าหื้อกระตำบุญกุศลเต้านั้น ตั๋วกุศลได้แก่ปัญญาดี ฮู้วิธีบุญและบาป มีใจ๋ฉลาดตางดี บุญนั้นได้แก่ใจ๋ขาวใสสะอาด บุญเป๋นธรรมชาติ บ่มีตั๋วก๋าย มีแต่จื้อบ่ดายเต้าอั้น คนใดกระตำคนนั้นก็ได้ บุญนั้นอยู่ภายใน กั๋นบุญมีตี้ใผก็มีหน้าต๋าใสจมจื้น เถิงหลับตื่นมาใหม่ก็ยังดูผ่องใส เพราะบุญอาศัยตั้งอยู่เวลา อู้ฟู่ม่วนหวาน หุมกระตำตานบ่ขาด ต๋ามธรรมชาติเขาของต๋นมีต๋ามบาลี บอกไว้ว่าหื้อฮักษาใจ๋หื้อขาว อย่าหื้อเฟือนไปตางบาป เพราะใจ๋เป๋นธรรมชาติหลงไหล จ๋าเตียมไปเหมือนวอก มันจ้างหลอกลวงไหลต้านนะ ต๋ามต้านบอกไว้ หื้อเอาสติมัดจิตใจ๋ ผูกโดยสมาธิแถมมีปัญญาแอม ดังกล่าวใจ๋จริงบ่ง่าวมัวผัน เพราะใจ๋สำคัญตั้งอยู่ จักจ๋าอู้ฟู่กับใผ ก็เพราะหัวใจ๋ นำส่งกั๋นใจ๋ขาวสะอาดลง ก็ถูกดีต๋ามบาลีไขว่า ใจ๋เป๋นใหญ่ในก๋าย กั๋นใจ๋ต๋ายไปจากเหลือแต่คราบรูปก๋าย คนตังหลายก็ฮู้ว่าผีต๋ายเป๋นหมู่ เพราะใจ๋บ่ตั้งอยู่ในก๋าย ส่วนว่าบ้านห่างหลังนี้ อันมีเฮือนเป่าหกหลังนั้น มีนายโจ๋รหกคน หากได้เป๋นผู้ฮักษา กั๋นเขาหันผู้ใดมา เขาก็จักโห่ร้อง แล้วจักเอาไฟจูดเผา แล้วเขาก็จักตี๋และฆ่ามึงเสียว่าอั้น บ่อั้นเขาก็จักฟันหื้อเจ็บ บ่อั้นเขาก็จักเอาไปฆ่าดีหลี ผิว่าคนตังหลายผู้ใด เข้ามาสู่เฮือนหลังนี้ โจ๋รก็กระตำสันนี้เสมอกั๋น คนฝูงมีถุงเงินถุงคำ ก็ซัดเสียแล้วก็รีบแล่นหนีไปได้ มึงจุ่งรีบไปเสียเต๊อะ กั๋นว่าโจ๋รมันได้ยินแล้วก็รีบแล่นหนีไป เถิงแม่น้ำใหญ่อันมีกระแสน้ำสี่สาย มีเกาะกว้างสามอัน โจ๋รก็ว่าหันฝั่งเบื้องหน้า อันเป๋นเครื่อง อันประกอบโดยเครื่องประดับอันแล้วโดยคำจุประก๋าน ก็เป๋นต้นว่าเกิบตี๋นคำ ขะจุ่มหัวคำมีสายสร้อยพับจุประก๋าน ถัดนั้นไปไปหน้ายังมีเมืองอันนึ่งประกอบโดยหอเฮือนและผาสาทประดับโดยแก้วเจ็ดประก๋าน กวนสนุกถูกเนื้อเปิงใจ๋มากนัก มันก็มากระนิ้งใจ๋ว่าฝั่งกำนี้ประกอบไปโดยโต้ษมากนัก ควรกูข้ามไปสู่ฝั่งกำหน้าดีแลนา มันก็ซ้ำมากระนิ้งใจ๋ว่าตี๋นกูก็บ่หัก มือแห่งกูก็บ่ง่อย เปียธิอันใดก็บ่มีแก่กู กูจักก้อยว่ายข้ามหื้อรอดแต่ดีหลี แล้วมันก็คงขวายหาไม้ซางแปดเล่มแล้วนำมา คาดแป๋งแปก้อยถ่อไฟข้ามน้ำมาแม่น้ำไป อันมีแควสี่สายนั้นก็ไปรอดเถิง ยังเกาะตังสามแล้ว มันก็กระตำเปียรไปเถิงฝั่งกำหน้า มันก็เอาเครื่องง่าประนิมอาภรณ์ มาสบสอดในต๋นแล้วก็ได้เข้าไปสู่เมืองอันเกษมใจ๋ บ่มีภัยแย่กังวลอันตราย ก็อยู่สุขสำราญบานใจ๋ นครใจ๋เมืองตี้นั้นก็มีหั้นนา สัตถา อาหาริตวา พระพุทธเจ้าเป๋นต๋นเป๋นเก๊า กั๋นเตสนาธรรมนี้แล้ว พระต๋นแก้วยังอัตตะในหื้อแจ้ง พระจิ่งแสงเตสนาไขอุปมา เตียมแตกว่าเตียมมาแผกอุปมา พระจิ่งไขจากถาว่า ภิกขเว ด ดูราภิกขุตังหลาย ต๋นเป๋นต๋นทรงศีลใสสะอาด ส่วนนาว่าต๊าวราชพญา ต๋นเลี้ยงอัตตาสตาไว้ดู อันว่างูก็คือหากมาได้ คือว่าหมู่งูก็คือพิษตังสี่ตั๋ว คือหากมาได้ กุศลผลบุญและอกุศล ได้กุศลบาปและอกุศลบาป อันฝูงหัวสัตว์ญาติตังหลาย ตังยิ่งใจ๋มวลมาก ฝูงอันใดหอมยับมานี้แล ส่วนว่างูพิษตังสี่ตั๋วนั้น คือหากมาได้จตุธาตุตังสี่ คือปฐวีธาตุได้แก่งูพิษตั๋วจื้อว่ากะทะมุขา อาโปธาตุ คือว่าหากได้งูพิษตั๋วจื้อว่าปูติมุขะ เตโจธาตุ คือหากได้งูพิษจื้อว่าอัคคิมุขะ วา มุขะว่าอั้น วาโยธาตุ คือหากได้งูพิษตั๋วจื้อว่าอัสสิมุขะนั้นแล ส่วนอันว่าคนผู้เป๋นโจรนั้น คือหากมาได้อัตตภาวะเนื้อตั๋วต๋นแห่งสัตว์และคนยิ่งใจ๋ของเฮานี้แลนา พวกหมู่ข้าคนตังหลายนั้น คือหากมาได้ขันธะตังห้า คือรูปขันธ์ เว ขันธ์ สัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์นั้นแล ส่วนจ้างฆ่าตัดหัวคน อันและเป๋นคนฮักเนื้อเจื้อใจ๋แห่งโจรนั้นก็คือหากมาได้ นันทิราคะตัณหาอันมีปกติยินดีในปัญจกามคุณตังห้า เหตุหรือและว่าอันนั้นจา เพราะว่าตัณหานี้เป๋นดั่งจ้างตัดหัวคนเปื้ออันแล อันว่านายโจรหกนั้นคือเผียบมาได้ ดั่งอายตนะตังหก คือจักขุยตนะก็คือว่าดวงต๋า โสตายตนะก็คือหู ฆานยตนะก็คือจมูกหรือหูดัง ชิวหายตนะคือลิ้น กายายตนะคือตั๋วต๋น มโนยตนะก็คือจิตใจ๋ ส่วนอันว่าไม้นิโครธนั้นก็คือหา คือต้นไม้อันมีฮ่มกว้างใบหนา เป๋นตี้สุขา เย็นใจ๋ คือหากมาได้พระพุทธศาสนาแห่งองค์สัตถาพุทธเจ้าเป๋นเก๊า ไม้อันใหญ่เป๋นตี้อาศัยแก่คนและเตวดา โครธคือมา ก็คือไม้ คือได้สมาธิมาเป๋นสายลม ได้ปั๊ดหื้อคนได้อยู่เย็นเป๋นแดนสุขเกษมใจ๋ หลับอยู่สบายใจ๋ คือหากมาได้ศีลห้า ศีลแปด และจตุปาริสุทธศีล ส่วนจตุปาริสุทธศีลแลนา ส่วนพราหมณามปโรหิตาโจรโห่ร้องแล่นเข้ามานั้น คือหากได้ คือว่าได้ผู้ญิงและป้อจายอันเล็งดู เล็งแลดูกั๋นสนุกม่วนงันเยาะเย้ยกั๋นไปมา โดยปุริสมายาและอิทธิมายานั้นแล อันว่าโจรผู้ถือเอายังไม้ใต้ไฟ มาเจาะเผานั้น คือหากมาได้ราคะคิ เกิดมาเป๋นไฟ คือเกิดเป๋นไฟราคะตัณหา และอันมีกติยินดีซึ่งกั๋นไปมา ฮักใค่เอาอัตตาต๋นแห่งสัตว์และคนตังหลาย โดยก๋ำลังนันทิราคะตัณหานั้นเล่า ส่วนว่านายโจรฆ่าหื้อต๋ายนั้น คือหากมาได้คนญิงจายอันได้เสพกาเมสุมิจฉาจารกับด้วยผัวและเมียแห่งต้านกั๋นต๋ายไปก็ตกนรกนั้นแล อันว่านายโจรฟันหื้อเจ็บบาดบ่ตันนา บ่ได้โต บ่ได้ตันฆ่าหื้อต๋ายนั้น คือหากมาได้ภิกขุต๋นใดล่วงสิกขาบทได้เถิงอาบัติสังฆาทิเสส เป๋นดังคฤหัสถ์เต้าบ่ได้สู่มักกั๋น เต้าได้กอดกุมกั๋นนั้นแล อันว่าโจรอันเขากุมผูกมัดเอาไปหื้อต๋ายนั้น คือว่าได้แก่แม่ญิงป้อจาย อันเกยได้อยู่ฮ่วมกั๋นแล้ว ได้เป๋นข้าแก่นันทิราคะตัณหา มีอันกติยินดีซึ่งกั๋นใจ๊กั๋นไปมา โดยปาปธรรมหื้อเป๋นนั้นแล ส่วนว่าพราหมณาปโรหิตได้กล่าวว่าโจรไล่ฆ่า หื้อถอดถุงคำเสียนั้น คือแก่ภิกขุต๋นประกอบโดยกามตัณหา บ่บรรเตาเอาเสียได้แล้ว สิกออกมานั้นแล ส่วนว่าหื้อละถุงเงินเสียนั้น คือว่าได้สามเณรละสิกขาออกจากศาสนานั้นแล ก็หื้อละถุงเบี้ยเสียนั้น คือได้คฤหัสถ์ผู้มีศีลห้าศีลแปดแล้วปฏิบัติผิดในศีลนั้นแล เมื่อป้อจายลุกและแล่นไปเถิงฝั่งแม่น้ำนั้น คือได้แก่ภาวะสงสารนี้แล เมื่อป้อจายคะนิงว่า กูอยู่ในฝั่งกำนี้ประกอบไปโดยโต้ษนัก กูก็ใคร่ป๊นไปสู่ฝั่งกำหน้า คือได้แก่พญาจื้อมุญจิตุกามตะญาณเกิด มักว่าพญาอันเลิศนั้นใคร่ป๊นจากวัฏฏะทุกข์เกิดมีหั้นแลนา เมื่อป้อจายตี้ว่าตี๋นกูบ่หัก มือบ่เปีย ตี้อันใดก็บ่เกิดมีแก่กูว่าอั้น ตี้นั้นนะ ตี๋นนั้นก็คือได้แก่ศีล มือนั้นได้แก่สมาธิ เปียตี้บ่เกิดนั้นคือได้แก่วิริยะความเปียรนั้น ไม้ซางแปดลำนั้นได้แก่อัฏฐังคิกะมรรคแปดเส้น มีสัมมาทิฏฐิเป๋นต้นนั้นแล กระแสน้ำแม่น้ำสี่แง่นั้นได้แก่โอฆะตังสี่ คือกามโอฆะ ภโวฆะ ทิฏโฐฆะ อวิชโชฆะนั้นแล เกาะสามอันหน่อนั้นก็คือว่าได้ โสตาปัตติมัคคะผละ สกิทาคามัคคะผละ อนาคามีมัคคะผละนั้นแล ฝั่งกำหน้าคือได้อรหันตามัคคะผล เครื่องประดับติ๊บคือหากได้อภิญญานั้นแล ใหญ่อันเป๋นตี้สุขเกษมใจ๋ คือหากได้อมตะมหาเนรปานเจ้า อันมีสุขเกษมนั้นเล่ามากนัก ป๊นจากจาติจรา เปียธิมรณา บ่ฮู้เฒ่าบ่ฮู้ต๋าย หายห่างจากตุ๊กข์ตังมวล อยู่เป๋นสุขเย็นนักนั้นแล ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้า อันประกอบไปโดยสัจธรรมตังสี่ประก๋าน และปริษัทสี่จ๋ำพวก ก็ได้เถิงธรรมวิเศษ มีประเภทพระโสดาปัตติผละ ต๋ามบุญสมปานแห่งต๋น ก็มีว่านั้นแล อัสสิวิสุทธัง นิฏฐิตัง ขียา อันกล่าวยังหมอกมุงเมืองผูกสาม อันมีมาในอัสสิวิสูตร ก็บังคมสมเร็จเสด็จ วันนี้บางเจ๊าถ้าบ่เหน็ดบ่เหนื่อยบ่ล้าก็มาปบมาปะกับต้านตังหลาย แต่บางเจ๊าใดถ้ามันหายไปก็ต้องขอสุมาอภัย วันนี้วันพระวันศีลเน่อ อี่ป้ออี่แม่ญาติโยมศรัทธาจะไปลืมเน่อ ไปวัดไปวาใส่บาตรญาติปก ทำบุญสุนตาน บ่ได้ไปก็ใจ๊ลูกใจ๊หลานไปทำบุญสุนตาน อันเป๋นกิจวัตรประจ๋ำวันของหมู่เฮาต้านตังหลาย หลายๆ ต้าน บางเตื้อฟังธรรมเพลินไป ลืม บ่ได้ไปวัดสักกำ บ่ได้ไปเมื่อเจ๊า ก็กิ๋นข้าวงาย ใจ๊ลูกใจ๊หลานไปส่งเข้าวัดเน่อ วันพระวันศีล บ่จ๋ำเป๋นต้องว่า เมื่อเจ๊ามันบ่ตันไปก็บ่เป๋นหยัง เมื่องายก็ใจ๊ลูกใจ๊หลานไปตันไปได้อยู่ เมืองเหนือเฮานี่ส่วนมากจะจ๋ำกัดเอาเฉพาะเมื่อเจ๊า มันบ่ตันเมื่อเจ๊าก็ไปเมื่องาย เพราะตุ๊เจ้าฉันสองมื้ออยู่ เจ๊าเพล บางเตื้อเมื่อเจ๊าอาหารมันนักไปลุมกั๋นเมื่อเจ๊า จะฉันเพลมาบ่มีแล้วก็มี ก็ไปเจ๊าพ่องเพลพ่องก็ได้ บ่จ๋ำกัดเวลา วันนี้ก็เจิญจวนญาติโยมศรัทธาเฮาเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมต้านสาธุชนตังหลาย และครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นองค์ ขอทุกท่านมีความสุขกายสบายใจ๋ อยู่เย็นเป๋นสุข สุขภาพพลานามัยสมบูรณ์แข็งแรง เหมือนกั๋นจุ๊ต๋นจุ๊องค์เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง